নমস্কার। জেএস পৌ এবং জেএস নিউজ 20-র তরফেত্ত আজি খুব ইদানিং যে ট্রেন্ড আছে, টপিক আগলো আইলাং। সব সময় কথায় কথায় 2001-এর সিদ্ধান্ত অনুযায়ী আমার বইহান নিকুলানি অক, এহান হেই চাকচুটি সব সময় থনা অর। এহান থৈতরাতে মহাসভার গ্রুপ আহানর তরফেত্ত। আজি ঔগর গজেই, টপিক ঔগর গজেই মোর আলোচনা। Blogger me Pradip Singha, জেএস পৌ পেজ, বারো জেএস নিউজ 20। 2000-এ যে ডিসিশনহান অসিল, কনাক পাঠ বা কনাক মেঠেল, পাঠ মঞ্জুরি। কনাক মেঠেল ঔহান বিধান সিংহর সম্পাদনার পাঠ মঞ্জুরি লেরিকহান যেহান নিকুলেসিল, ঔ বইহান 2000-এ নিকালানিত খানি সমস্যা দেহা দেসিল বানান সংক্রান্ত। ঔবাকা ঔ সময় ঔ বইহান নিকালানিরকা আমার ভাষাহান স্কুলে চালু অক মাতিয়া উপেই যে সিদ্ধান্তহান নেসিলাগা, 2/9/2000 ইংরেজি, ঔহানর সিদ্ধান্তহান আজি মি পাকরিয়া হুনুয়াউরি। ঔহান অইলতাই হেইচা আকচুটি। আজি 2/9/2000 ইংরেজি বিষ্ণুপুরিয়া ঠারে নিখিল বিষ্ণুপ্রিয়া মণিপুরীর সাহিত্য পরিষদর কনাক মেঠেল বারো বিধান সিংহের সম্পাদনায় পাঠ মঞ্জুরি লেরিক দেগির থকয়া পর্যালোচনা করানি অইল। এসসিইআরটির ডিরেক্টর গিরকর মতে বিষ্ণুপ্রিয়া মণিপুরীর পাঠ্য লেরিকহান আপাতত তৃতীয় শ্রেণীরহান অনা বুলিল মত ঔহানরতে পাঠ মঞ্জুরির তৃতীয় শ্রেণীর পাঠ লেরিক বুলিয়া ধরানি অইল। আজিকার উপস্থিত পাঁচগ সদস্যই তিলয়া একমতে পাঠ মঞ্জুরির পটা কনাক পাঠ নাঙে সংশোধন কনাক পাঠ মতে সংশোধনী বারো সংযোজনর মাধ্যমে গ্রহণ করানি অইল। বানান সংক্রান্ত ব্যাপারে আপাতত ক্রিয়াপদে যন্ত্য স বারো স দ্বিয়গিতে অজারেলে পড়ুয়ার দাতা বাগাদিতাই আগামী সংস্করণ ঠৌরাঙে পরীক্ষা নিরীক্ষা করিয়া ছাপানি অইতই। পয়লাকার পাঠহান লেরিকহান সম্পর্কে সার্থক অর সমাজরে গিরিগিথানিরে ইচুদিনর আশার খৌরাং গোবিন্দর সুস্থ করে দের। ইতি তবদিয় অধ্যাপক বীরেন্দ্র সিংহ, কার্যকরী সভাপতি, সাহিত্য পরিষদ, অধ্যাপক, text book production committee, chairman, ভারপ্রাপ্ত পরীক্ষা পরিষদ। 2 নম্বর তাই নামদেব সিংহ, হাফলং, পিছেদে বিধান সিংহ, উদয় সিংহ, মঙ্গলবাবু সিংহ, সভাপতি, নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ। এহান অইলতাই বইহান নিকালানিকা। ঔ সময় কোনো রকম আমার ভাষাহান চালু অক মাতিয়া সমসাময়িক সিদ্ধান্ত আহান অইয়া বইহান নিকালানিকা। হেইচা চুটির মারফতে পাঁচগো মানুয়ে 2/9/2000 ইংরেজির ডিসিশনহান। 2000ত্ত আজি 2025 অইল। এগর গজে কোনো ডেভেলপমেন্ট নাছে। এহান কিন্তু প্রমাণ অইল। হানতে ঔ হেইচা চুটি, এহান অইলতাই কোনো ডিসিশন নাগই, হেইচা চুটি। কইগো? পাঁচগো মানু। এপেই সাহিত্য সভার মাতিয়া ডিগনিটরিজ এপেই নেয়সি। এপেই তাই নামদেব, বিধান, উদয়, মঙ্গলবাবু, উপেইত বীরেন্দ্র ওজা। কিন্তু হাব্বিগি দৌ অইলা, এবাকা আছে তাই বিধান এবং উদয়দা। মোর প্রশ্নহান অইলতাই, আজি 25 বছর অইতে গিয়া পর্যন্ত এহানর কোনো অগ্রগতি নেই অইল। ঔ সময় এহান অইলতাই কোনো ডিসিশন নাগই, হেইচা চুটি। বই এহান কোনো রকম নিকুলক মাতিয়া পাঠশালা এহান করেসিহান। আজি কথায় কথায় 2000রে যে একে ডিসিশন মতে অক, ঔহান ভুলহান, এহান 2000 সালে ডিসিশনহান অসেহান। ডিসিশনহান অসেহান মানে কতিপয় ব্যক্তি তিলইয়া কমসে কম ভাষাহান চালু অক মাতে সিদ্ধান্ত আহানাত গেছিগাহান। আজি 25 বছর অইতে এগর কোনো অগ্রগতি নেই। এবাকা এনইপিত লাগু অইতে গিয়া এ ঝঞ্ঝাট এহান উবাইয়া উঠিল। এপেই ডাঙর প্রশ্নহান, ঔবাকা ভাষাহান চালু অইলেও বর্তমানে ছাত্র এবাকা পর্যন্ত আগোউ নেই। না পাঠশালা আগত পাকরতারা, না কিতা। তথাপিও আমারতা এনইপিত ভাষাহান চালু অইক মাত্তে আকতাই সরকারি নিমন্ত্রণ পেয়া গ্রুপ আহান তানু যোগাযোগ করেছিলা, অগ্রসর অসিলা, গিয়া আরাক গ্রুপ আকতা কোন পথে হমিলা মাতে নুয়ারিয়া করিয়া এরে হান ভাষাগত এরে সমস্যাহান সৃষ্টি অসে। এবাকা 2000রে যে সিদ্ধান্তহান, আদৌ উহান এবাকা পর্যন্ত থাইতইতা। উহান কোনো সিদ্ধান্তহান নাগই, এহান অইলতাই জাস্ট হেইচাক চুটি। হেইচাক চুটি এবং সিদ্ধান্ত টোটালি ডিফারেন্সিয়েশন। ও হেইচা মানে কিতা? আবেদন আহান করেছিলা। আজি কথায় কথায় 2000র উদাহরণ টানানি অর, আদৌ উহান কতটুকু যুক্তিযুক্ত? মোর আলোচ্য বিষয়হান অইলতাই আজিকার জেএস পৌ পেজ বা জেএস নিউজ টিমত্ত মি প্রদীপ সিংহ ব্লগার এগর গজেই মি আজিকার বিষয়হান। আমি চেইক, খুব চিন্তা করলে চেইক, 2000ত্ত আজি 2025 ফুয়েল। এরে 25 বছরে এগর গজে কোনো কাম করেসিতা? চিন্তা করতে গেলে নাথিং, কিত্তাহান নাছে। হব্বে আয়া, 25এ আয়া, 20এ আয়া যেবাকা 2020-এ এনইপি লাগু অইল, উপেই গিয়া খানি গজিয়া উঠলা, উপেই গাড়ি জাকরাইয়া উঠলা, সাধারণত তার লগে জড়িত সংস্থা ঔগি। কিন্তু দুর্ভাগ্য, কোনোগিয়েও সমাজর স্বার্থে এ ভাষাহান চালক মাতিয়া আগুইয়া নাইলা। ভগবান যেহান করের হবারকা, এহানও আমি হারপেয়ারহান, যেতা অর এতা হবারকা। হাইকোর্টর দ্বারস্থ অইলা সংস্থাহান আইপিএম। যেতা অক তানু পজিটিভ হাইকোর্টরত্ত ডিরেকশন আহান দিল, 3 মাসর ভিতরে শুদ্ধ বানান এবং গ্রামারলো বইহান হংকরানিকা কমিটি আহানর মারফতে। গভর্নমেন্টে কমিটিহান হংকরে দেনা 3 মাসর ভিতরে। এবাকা প্রশ্নহান উপা ইলতাই, সরকারে কারে কারে এ কমিটিত বরিতই, ঔসাদে কোনো হাইকোর্টরত্ত কোনো ডিরেকশন না দেছে। এপেই মাতেছে অর্গানাইজেশন, বিষ্ণুপ্রিয়া মণিপুরী অর্গানাইজেশনরে বরে। কিন্তু ডিরেকশনহান না দেছে কোনখিন অর্গানাইজেশন হমিতাই। আমি চেই নুয়া জরম অইয়া অর্গানাইজেশনে সাহিত্যর কর্পাসহান পাক, কিসাদে পেইল, ভিতরে কিহান খেলা অইল, আজি পর্যন্ত ঔহানর কুঙ্গ কুঙ্গ মেম্বার আছে, আজি পর্যন্ত ঔহানর সমাজর মুঙে পরিষ্কার নাছে। এতা হাবি প্রশ্ন আছে। তথাপিও কন্ট্রোভার্সিয়াল অনেক কিছু নিকুলের। আদৌ কি এ সংস্থা উপেই থানা পারতইতা, এহানও ডাঙর প্রশ্ন আহান। এমাটিক পুরানা অর্গানাইজেশন আছে, সাহিত্যরকা কাম করতারা, করিয়া গেছিগা। ঔ বুজন অর্গানাইজেশন উতা কিন্তু সাইড আগত আছে। নুয়া জরম অসে অর্গানাইজেশন আহান বারো কি স্বার্থে হমিয়া এহান? মি এহানরে মি মাততৌ, ভগবান যেহান করের ঔহান হবারকা, উগই হারপার, এসাদে অইলে জাত এহান জিংতা অইয়া থাইতাই। আর এতার রিয়তাত পড়লে জাত এহান হয়তো আরো কমি মুত অইতাই। ঔহানকা সাহিত্য ব্যাপারে, এনইপির ব্যাপারে মহামান্য হাইকোর্টর যে নির্দেশহান দেছে, এহান কিন্তু পর্যালোচনা করতে গেলেগা আমি খুব কপ করে যদি পর্যালোচনা করিয়ার, আইবিএমর যে প্রেয়ারহান দেছি, either commission or committee, Tanu লাস্ট প্রেয়ারহানাত লেখেছিতাই, either commission oblique committee. Committee Wuhan আইয়া টিকিলগা, কমিশন উহান নেই। কিন্তু কমিটি উহান হংকরতে গিয়া কিন্তু উসাদে এক্সপার্টলো কমিটি হংকরানি উসাদে কিন্তু নির্দেশ না দেছে। তানু দেছিলাতাই এক্সপার্ট মানুরেলো কমিটি, কমিশন হংকরানি। কিন্তু ঔহান না টিকিল, এপেই কিন্তু কমিটিহান টিকিল, কিন্তু এক্সপার্ট। তানুর আবেদনত্ত আকখানেই টিকিল, কমিটি উহান হংকরানিহান। কিন্তু কমিটি উহান কিসাদে হংকরানি, কোন কোন এক্সপার্টলো হংকরানি, কোন কোন এক্সপার্টর অর্গানাইজেশন মানু থানা, এসাদে কোনো ডিরেকশন নেয়নি এতে। হো আগেকার পুনর্মূষিকো ভব আমি গেলাঙ্গা। এহান হুত্তুমৌ এ অর্ডার এহানাত সমাজর হবাহান অইব মাতিয়া আশা করে পারিয়ারতা? কারণ 2020-এত্ত 2025 এবাকা পর্যন্ত কোনো অগ্রগতি নাছে। এপেই কোনোগই আজি 5 বছর ধরিয়া মি জেএসপোত্ত এহানর গজে নানা প্রশ্ন তুলিয়া থরুরি। এনইপির নিয়া পয়লা ডিসকাশনহান মি জেএসপো পেজেত্তই করেছিলু, জেএস নিউজ 20-ত্ত করেছিলু। টিল আজি পর্যন্ত করিয়া যে এগর পিঠিত লাগি আসু, কিন্তু কোনোগই দায়বদ্ধতা নিয়া কোনোগই কথাখান নৌ মাতেসি, নৌ মাত্তারা। আজি দুর্ভাগ্যহান, আজিকার এ হাইকোর্টর ডিসিশন এহানাত আমারতা ভাষাহান এনইপি অইতইতা, এহান ডাঙর প্রশ্ন আহান। এহান বারো আগেকার জাগা ওহানাত গেলাঙ্গা। 2000-এ যেসাদে ডিসিশন অসিল, ও ডিসিশন মতে অইতইতা? এহান ডাঙর প্রশ্ন আহান। কারণ 25 বছরেতে বহুত কিছু পরিবর্তন অর। আমার তাতে দেখিয়া পাঁচগর ভিতরে 2020-এ যে হংকরেসি, উপেইত পাঁচগর ভিতরে হুদ্দা দুগ্গ জিংতাই আসি। বাকিতে হাবি ইহলোকে গেসিগা। এ পাঁচগর বইয়া ভবিষ্যতের কোনো অফিসেদে এরে 25 বছর ভিতরে কোনোদিন কোনো স্টেপ আহান নেসিলাগাতা? নাও নেসিগা। এহান টাইম বিং ও সময় 2020-এ কোনো রকম বইহান চালু অক মাতিয়া, এহান সিদ্ধান্তহান নেসিলাগাহান পাঁচগ মানু। আজি এহানরে মিসগাইড করিয়া, অনেকে হারপেয়া না হারপেয়া সোশ্যাল মিডিয়াত মাত্তারা পথফন্দারি, এহান কতটুকু যুক্তিসঙ্গত? মি বারোই মাতুরি, যেহান অর উহান হবার কাই, আর এবাকা অর এহানও হবার কা আছে, বারো ভবিষ্যতে ইহানও হবার কা আছে। যেপেই দেহের অন্যায় রাষ্ট্রনীতিগা উপেই অটোমেটিক জিনিস এতা বন্ধ ইয়া থাইতই। ধন্যবাদ। আজিকার মোর বিশ্লেষণহান এহান।